นี้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนการพนันทุกชนิด โปรดใช้วิจารณญาณในการรับชม มื้อนี้มาตามความฝันลุงเดือนเนาะค่ะเนาะ ได้ยินข่าวว่าฝันดี อยากฮู้ว่าฝันแบบใดเนาะค่ะ งวดที่แล้วก็คือว่าได้ 52 เนาะค่ะ ได้เลข 52 งวดนี้มาตามต่อเนาะค่ะ วันที่ 16 มิถุนา อยากฮู้ว่าลุงเดือนฝันแบบใดเนาะค่ะ งวดนี้คือว่าฝันดีมากเลยเนาะค่ะเนาะ เว้าความฝันให้ฟังหน่อยค่ะ ครับ ก็คือสิบอกความฝันเนาะ สู่กันฟัง ก็คือฝันมาได้สองคืนนี่แหละ ก็เลยฝันว่ามีผู้ชายนั่น ผู้ชายคนนี้ก็คือคนที่เที่ยวก่อนนั่นล่ะ คนที่พาไปเที่ยวก่อนนั่นล่ะ ค่ะ แต่ว่าเที่ยวนั้นเพิ่นบ่ได้บอกเลข บัดนี้มาเมื่อวานเมื่อก่อนนี่ฝันเห็นเพิ่นอีก ค่ะ บัดนี้เห็นแต่เพิ่นสองคนนั่นล่ะ แต่ว่าผู้หญิงสองคนนั้นบ่เห็น ก็เลยเพิ่นเขียนตัวเลขให้เลยบัดนี้ ผู้ชายนี่ ค่ะ เพิ่นเขียนใส่กระดาษให้เลย สามโตเลย งวดนี้แหละ วันที่ 16 สิฮอด เออ งวดที่ 16 นี่เพิ่นเขียนตัวเลขให้เลย เออ เขียนตัวเลขให้เลย แล้วงวดก่อนที่เพิ่นเขียนตัวเลขให้นะ เพิ่นไปนำกันจักคนค่ะ เทื่อแรกก็เพิ่นพาไปเฮือนเพิ่นเนาะ ผู้ชายนั่น ค่ะ พาไปแล้วบัดนี้ไปฮอดเฮือนเพิ่นแล้ว ก็มีพ่อเพิ่นอยู่ผู้หนึ่งเฒ่าๆ บัดนี้เพิ่นก็อยู่นั่นล่ะ แต่ว่ามันมีผู้หญิงจักย่างมาแต่ทางใดบ่ฮู้ เพิ่นก็ย่างมาใกล้ๆ เพิ่นก็บอกว่า บ่ต้องอันนี้ดอก ไปจุดธูปเอาดอก เพิ่นว่า เอาตัวนี้เลยเลขนั่น เพิ่นว่า บัดนี้ก็อีกผู้หนึ่งอยู่ข้างหลังนั่น เพิ่นว่า เฮือนเพิ่นมีอยู่สองหลังนี่ เพิ่นว่า เลขมันสิมา 2552 เพิ่นว่า ซื้อเอา 2552 เพิ่นว่า ในความฝัน ในความฝัน งวดที่แล้ว เที่ยวก่อนเด้ ค่ะ งวดที่แล้ว บัดนี้มาเมื่อสองคืนที่ผ่านมานี่ ฝันเห็นผู้ชายคนนั้นอีก ค่ะ ฝันเห็นคนเก่าเนาะค่ะเนาะ คนเก่า คนที่พาไปเฮือนเพิ่นนั่นล่ะ ค่ะ บัดนี้แต่ว่าบ่เห็นพวกผู้หญิงพวกนั้นน่ะ บ่เห็น ค่ะ พ่อเพิ่นก็บ่เห็น เห็นแต่เพิ่นอยู่ผู้เดียว ก็เลยเพิ่น ว่าจักเห็นอยู่บ่อนใด ในป่าอยู่หม่องใดดอก เพิ่นเขียนให้เลยเด้ตัวนี้ ผู้ชายนี่เพิ่นเขียนให้เลย เขียนสามโตให้เลย เขียนสามตัวให้เลย เออ เพิ่นว่าเลขนี่ นี่ มันสิมาตัวนี้ เพิ่นว่า ซื้อเอาตัวนี้นี่ เพิ่นว่า แต่เพิ่นว่าซื้อกลับไปกลับมาแหน่เด้อ แล้วเพิ่นว่า สลับไปสลับมานะ ค่ะ ซื้อเอาตัวนี้เลย เออ เพิ่นว่า ซื้อเอาตัวนี้เลย เพิ่นว่า แต่ว่าก็ต้องกลับไปกลับมานำ เพิ่นว่าจั่งซี้นะ ค่ะ เพิ่นให้สลับเอา บ่ต้องไปซื้อตัวอื่น เออ บ่ต้องไปซื้อตัวอื่น เพิ่นให้แค่นี้เอง สามโตนี่ แต่เพิ่นเขียนใส่กระดาษเด้ มันมีอยู่สอง เขียนใส่สามโตข้างเทิงเหรอ ก็มาเขียนอีกข้างใต้อีกสามโตนี่ ก็คือตัวกลับมันนั่นล่ะ เขียนสองแถว แต่ว่าเป็นเลขตัวเดียวกัน เออ ตัวเดียวกัน หากว่าสลับกันซื่อๆ อ๋อ เพิ่นเขียนสับกันให้ เออ เพิ่นว่าสลับไปสลับมา ตัวนี้ล่ะ เพิ่นว่าบ่ต้องไปเอาตัวใดดอก เพิ่นว่า เพิ่นบอกผู้ชายคนนี้ นั่นล่ะ ผมจึงมั่นใจอยู่ว่า เออ งวดนี้หรือว่าสิได้โชคอีกบ่ ว่ามื้อนั้นเพิ่นพาไปซื่อๆ แต่เพิ่นบ่ได้บอกเลข ค่ะ แล้วผู้ชายคนนี้เนี่ย ผู้เฒ่าหรือว่า บ่เฒ่าปานใด ประมาณ 50 กว่าปีนี่ล่ะ ยังหนุ่มอยู่ ยังอันนี้อยู่ดอก บ่แม่นเฒ่าแฮงอะนะ แบบว่า 50 หรือว่า 60 อยู่ประมาณนี้นะ ค่ะ เพิ่นพาไปบ้านเพิ่นเนาะ เออ พาไปบ้านเพิ่น งวดนี้ก็ฝันเห็นเพิ่นอีก งวดนี้ฝันเห็นแต่เพิ่นคนเดียวบัดนี้ ค่ะ เพิ่นเขียนให้เป็นตัวเลขเลย เขียนใส่กระดาษแบบนี้ล่ะให้เลย เขียนให้สามตัว สามตัวเลยยังว่า โอ้ย จนผมว่าตายเนาะ มันจะได้น้อยเนาะ มันจะได้โชคอีกหลายล้านอยู่ว่า ค่ะ แล้วเพิ่นเขียนให้เป็นตัวเลขตัวใดเนาะค่ะ นี่เนาะ ที่เพิ่นเขียนให้เด้อ นี่เด้อ นี่นั่นล่ะ นี่คือ 639 639 บัดนี้ เออ เพิ่นก็ว่ากลับไปกลับมาเอา เพิ่นว่า ผมก็เลยเอา 936 นำจั่งซี้นะ ก็เลขตัวเดียวกันนั่นล่ะ แต่เพิ่นว่าให้สลับไปสลับมาเอานะ ผมก็จับคู่ให้แบบนี้ ค่ะ นี่เพิ่นว่าให้กลับไปกลับมาเอา เพิ่นว่านี่ ภายในสามตัวนี่ ค่ะ 639 หรือ 936 จั่งซี้นี่นะ แล้วตัว แต่ว่าตัวนี้นี่เพิ่นเขียนไว้ข้างล่างในแถวหนึ่งอีกเด้ แต่ว่าตามความฝันนั่น แต่ตัวนี้ผมบ่ได้เขียนเป็นแถว คือความฝันเราก็เขียนต่อไปซื่อๆ ค่ะ เออ เพิ่นสิเขียน 639 ไว้ให้ ค่ะ แล้วก็เพิ่นสิเขียน 936 ข้างล่างนี่อีกนะ นี่แหละเพิ่นว่ากลับไปกลับมา สลับไปสลับมาก็พอ เพิ่นว่า เอาเลขตัวนี้แหละ เพิ่นว่าวันที่ 16 นี่ งวดต่อไป เพิ่นว่า ค่ะ โอ้ แล้วเพิ่นเขียน ผมก็เลยมาจับคู่ให้เนาะ ก็คือว่า 39 เท่านั้น แต่เลขสองตัว 39 เออ 39 หรือ 93 นี่แหละ ก็ 63 36 เนาะค่ะ กลับเอาเนาะ ตัวนี้ก็นี่ 69 เนาะ จับคู่ ค่ะ 69 นี่ 69 96 เออ ก็แค่นี้ล่ะเลข ค่ะ 16 วันที่ 16 มิถุนายนนี่ก็ แล้วที่เพิ่นเขียนให้เป็นตัวหนังสือสีขาว สีแดง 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 มีสามตัวนี่ สามตัวได้ทั้งสองตัวเดียว เพิ่น ตัวนี้ก็แดง ตัวนี้ก็แดงไหน แต่ว่า ค่ะ มันอยู่ เขียนอยู่ข้างใต้นะ คือเอาปากกาแดงเขียนให้เลยเนาะค่ะเนาะ เขียนให้เลย โอ้ ชัดเจนแฮง ค่ะ เขียนให้ชัดเจนมาก เออ มีฝันเทื่อเดียวนั่นล่ะ จนเท่าเดี๋ยวนี้บ่ทันฝันอีกอยู่นี่ ค่ะ คือว่าฝันต่องวดเลยเนาะ มั่นใจมากเนาะค่ะ ต่องวดเลย เลขออก ได้มื้อสองมื้อนี่ล่ะ ค่ะ ลุงเดือนมั่นใจเลยเนาะ ก็เลยเอาเลขความฝันนี่เป็นหลักเลยนะ ว่าต้องวัน นี่วันที่ 16 นี่ ค่ะ เป็นรัฐบาลไทยนี่ เอา ก็ อันของงวดที่แล้ว เอามาโชว์เบิ่งแหน่ค่ะ งวดที่แล้ว งวดที่แล้วที่อยู่นี่บ่ เออ นี่ นี่ นี่งวดที่แล้วสิบอกความฝันฟังนี่ล่ะเด้อ คืองวดที่แล้วนี่ ตอนแรกน่ะฝันเห็นว่าผู้ชายพาไปเฮือนเพิ่นนั่นล่ะ ค่ะ พอไปฮอดแล้วบัดนี้ผู้หญิงนั่นคนหนึ่งเพิ่นย่างมาเพิ่นว่า ซื้อเอา 89 นี่ เพิ่นว่าบ่ต้องซื้อตัวใดดอก เพิ่นว่าบ่ต้องไปจุดธูปเอาดอก เพิ่นว่าจั่งซี้ อีผู้หญิงคนนี้นี่คนขาวดอกคนนี้ แต่อีกผู้หนึ่งนี่เพิ่นบอกว่าเฮือนเพิ่นมีอยู่สองหลัง ก็อยู่ตรงนั้นนั่นล่ะ เฮือนเพิ่น เพิ่นก็ชี้ว่าเฮือนนี่ เฮือนนี่ เพิ่นว่าเฮือนเพิ่นนั่นล่ะ เพิ่นว่า ค่ะ สองหลัง เลขมันสิมา 2552 เพิ่นว่า ก็มันก็เลยจั่งได้ถืกนำเพิ่นนั่นมื้อนั้นก็ถืกอยู่ดอก แต่แล้วตัวนี้ 65 นี่ก็คือจับคู่เอาเลขสี่โตที่มันขึ้นในฝ่ามือว่านั่น แต่ว่ามันก็เข้าตัวนี้ ตัวผู้หญิงคนที่สองบอก ตัวนี้คนแรกบอก แต่มาเที่ยวนี้ผู้ชาย เห็นหมู่นั่นน่ะล่ะ คนเดียวเนาะค่ะ คนเดียว บอกคนเดียวค่ะ เออ หมู่พาไปเฮือนนั่นล่ะมาบอก ค่ะ มั่นใจคนเดียวนะคะ มั่นใจ เขียนให้เลขเดียวนำ ค่ะ เพียงแต่เพิ่นว่าให้สลับ ค่ะ เอาซื่อๆ เพิ่นว่า 639 936 จั่งซี้นะ ค่ะ กลับไป อันนี้เนาะค่ะ เป็นงวดของวันที่ 16 มิถุนา 16 นี่ก็พี่น้องเอฟซีก็ลองเสี่ยงโชคเบิ่งแหน่เด้อ ค่ะ ก็คือว่าคนเดียวเนาะ งวดนี้ฝันเห็นคนเดียว เขียนให้คนเดียวเลย เขียนให้คนเดียวเลยคนนี้ บ่มีสองคนคือมื้อนั้น มื้อนั้นผู้หญิงสองคนบอกคนละเลข ค่ะ แต่มาเที่ยวนี้ผู้ชายผู้เดียว ค่ะ เขียนให้เลย แล้วก็บ่มีคน อยู่ผู้เดียวเลยเด้ งวดนั้นก็ได้ ค่ะ ตัวหนังสือสีแดงเนาะค่ะ สีแดงเลยทั้งสองตัวนะ ตัวนี้ก็แดง ตัวนี้ก็แดงนะ เพิ่นเขียนตัวนี้ก่อน แล้วตัวนี้มันสิเขียนข้างล่างจั่งซี้นะ เขียวเป็นแถวที่สอง เพิ่นเขียนให้ คือมั่นใจเนาะค่ะ เออ ลุงเดือน งวดนี้มั่นใจ อยู่เที่ยวนี้ งวดนี้นี่วันที่ 16 นี่ก็จะได้ก็ลองๆ ค่ะ ลองเบิ่งเนาะค่ะ ลองเบิ่ง ตาม ครับ อันเลขความฝันเนาะ มีเข้ามีหลุดเนาะค่ะ มีเข้ามีหลุด นี่แหละ ค่ะ เลขความฝันมีเข้ามีหลุดเด้อค่ะ ก็ธรรมดาเนาะ มักก็ตาม บ่มักก็ผ่านไป แต่ ค่ะ จะได้แล้ว ครับ เป็นแนวทางเนาะค่ะ เป็นแนวทาง เป็นแนวทาง แบ่งปันความฝันเนาะค่ะเนาะ แบ่งปันความฝัน อ่ะ คลิปนี้ก็เป็นเลขของลุงเดือนเนาะค่ะ เพื่อเอาไปเสี่ยง เพื่อเอาไปเสี่ยงดวงเบิ่ง เสี่ยงโชคไว้ ค่ะ เสี่ยงโชคค่ะ เสี่ยงโชค เพื่อ นำกันเนาะ เพื่อมีโชคมีลาภกับลุงเดือนเนาะค่ะเนาะ เออ งวดที่แล้วเพิ่นก็ ก็ได้ มาเข้าฝันก็บอกตรงๆ เนาะค่ะเนาะ บอกตรงๆ อยู่งวดที่ผ่านมา ค่ะ งวดนี้ก็ลองเบิ่งเนาะค่ะ มื้อนี้ลองเบิ่งอีกเบิ่ง ค่ะ ลองเบิ่ง เพื่อเป็นไปได้เนาะ ค่ะ นี่ล่ะก็คือ 639 นี่ล่ะ ค่ะ งวดวันที่ 16 มิถุนายนเนาะค่ะเนาะ เออ 16 มิถุนา ท้ายสุด สุดท้ายก็ให้เอฟซีเฮงๆ หมานๆ ร่ำๆ รวยๆ เนาะค่ะเนาะ เออ ปังๆ สู่ผู้สู่คน ร่ำๆ รวยๆ เนาะ มีเงินมีทอง มีอยู่มีกินสู่คนเด้อ จั่งใดก็ ค่ะ บารมีปู่ย่าที่อยู่ตรงนี้ก็ดี ดลบันดาลโชคลาภ คงสิมีแต่เพียงแนวทางเนาะ ค่ะ มีแค่แนวทางมาฝากเนาะค่ะเนาะ เป็นแนวทางเนาะค่ะ ผิดถูกอย่าว่ากันเนาะ ผิดถูกก็อย่าว่ากัน เป็นความฝัน ผมเองก็บ่ได้ฮู้เนาะว่ามันสิออกตัวใด แต่เพียงว่าความฝันเนาะ เล่าความฝันให้ฟัง อ่ะ คลิปนี้ก็ เออ ขอจบส่ำนี้นะคะเนาะ ขอบคุณลุงเดือนหลายๆ ที่เอามาแบ่งปันความฝันเนาะค่ะนะ เพื่อเป็นแนวทางเนาะค่ะเนาะ สวัสดีค่ะ ครับ สวัสดีค่ะ ปังๆ รวย